Tebe slavimo mi. Aleluja. Radosno srcem svim. Aleluja. Budi slavljeno Bože naš, Hosana i nek se zis. Italiano. Innalziamo il tuo nome, alleluia, con le lodi nel cuore, alleluia, esaltiamo Signore Dio, Osanna all'Altissimo. Belgium!지금 라디오를 처음 사용하시는 분들을 위해서 말씀드립니다. 94.7입니다. FM94.7입니다. 한국어 통역방송이고요. FM94.7로 맞춰주시기 바랍니다. 주변에 한국어를 잘 채널을 찾지 못하고 있는 친구들이 있으면 도와주시기 바랍니다. 다 함께 노래 부르면서 개막식 준비하고요. 바로 한국어 나옵니다. 할렐루야. 다 찬양하라. 귀하신 주 나의 하늘 호산나 높이 외치세.
eres el Hijo de Dios. Aleluya. Tú eres nuestra salvación. Hosanna en el cielo. Hosanna, Hosanna, Hosanna in excelsis. Hosanna, Hosanna, Hosanna in excelsis. Portugal. Todos cantar, aleluya, a glória do Senhor, aleluya. Levantai vossas mãos, gritai, Hosanna nas alturas. Srcem svim. Aleluja. Budi slavljeno Bože naš. Hosanna in excelsis. Dragi mladi, 사랑하는 젊은이 여러분, 환영합니다. 메주고리에 오신 것을 환영합니다. 잘 오셨습니다. 평화의 모국에 오신 것을 환영합니다. 어머니께서 여러분들에게 손을 펼치고 계시고 여러분에게 마음을 주고 계십니다. 어머니 학교에 오신 것을 환영합니다. 이곳에서 어머니께서는 우리를 당신 아드님께로 이끌고 계십니다. 어머니께서는 가장 최고의 길이 무엇인지 알고 계십니다. 이 시기에 우리는 성모님과 함께 계십니다. 예수님께서는 이분이 너의 어머니이시다 라고 하셨습니다. 너의 표지판이다, 너의 스승님이다, 너의 모범이다, 너희의 도움이다 라고 예수님께서는 말씀하십니다. 우리는 성모님과 함께 예수님을 찾아 나섭니다. 이 젊은이 페스티벌에서 부족한 것이 무엇인지 아십니까? 우산이 부족합니다. 25년 동안 저희가 페스티벌을 해왔는데 이렇게 비 온 적이 없었습니다. 그래서 오늘 저녁 여러분들이 우산을 펼쳐야 합니다. 하느님께서 우리에게 정말로 멋진 선물을 주셨습니다. 바로 비입니다. 프란치스코 성인께서도 이 모든 자연을 좋아하셨죠. 이렇게 비는 오기는 하지만 여러분들이 만면에 미소를 지으면서 이 페스티벌을 같이 했으면 좋겠습니다. 이제 소개 시간이 있겠는데요. 50개국 이상이 지금 등록을 했습니다. 먼저 보스네 헤르체고비나 메주고리의 본당의 청년들이 와서 인사하겠습니다. 지금까지 개회사를 해주신 분은 본당 신부님 마린코 샤코타 신부님이었습니다. 찬미 예수 마리아,
저희는 메주구리의 프란치스코의 청년 헤님입니다. 여러분 모두에게 따뜻한 환영의 말씀 드리고 싶습니다. 메주구리 잘 오셨습니다. 성모님께서는 우리에게 평화와 사랑을 주시고 그리고 하느님께서 우리에게 축복하시기를 청합니다. 제25회 국제 젊은이 기도 페스티벌에 오신 것을 환영합니다. 선과 평화를 드립니다. Земля наших папы Франи Аргентина. 이제 프란치스코 교황님의 출신국이죠. 아르헨티나 친구들이 왔습니다. 그런데 1등이 아니고요. 보스니아 헤르체고비나가 1등이었고 그 다음에 2등 자리로 줬습니다. 아르헨티나입니다. 참미스 마리아, 보스니아 헤르체고비나 친구 여러분 안녕하세요. 여러분 모두에게 환영의 인사드리고 싶습니다. 여러분들에게 평화가 있었으면 좋겠습니다. 이 제25회 국제 젊은이 페스티벌을 통해서 메주구리에서 평화를 가져가셨으면 좋겠습니다. 성모님의 축복과 함께 여러분 모두에게 환영의 인사드리겠습니다. 트레반 добро мало погледати. Ипак прије још једна земља, то је Албанија. 이제 알바니아 친구들입니다. 아주 생각보다 짧게 인사를 해주셨네요. 이제 제가 1등 자리를 보스니아 헤르체고비나에 줬기 때문에 저희 교황님 출신국 아르헨티나 친구들을 이제 소개합니다. 아우스트랄리아. 이제 호주에서 온 친구들입니다. Today and welcome from Australia and New Zealand. 뉴질랜드와 호주에서 인사드립니다. 환영합니다. Kia ora e tato from New Zealand. Thank you, Gospel, for bringing us here from the ends of the earth. God bless. 성모님께 우리가 이곳에 오게 된 것에 대해서 감사드립니다. 특별히 뉴질랜드와 호주에서 온 친구들에게 환영의 인사드립니다. Da tu je nama bliza Austrija. 이제 오스트리아 친구입니다. 저희와 가까운 이웃국이죠. Dass wir in dieser Woche viele positive Erfahrungen und Gnaden empfangen dürfen. Und dass wir immer mehr Menschen dafür begeistern können. Sada nam se predstavljaju mladi iz Belgije. 이제 벨기에 대표들이 왔습니다. Bonjour à tous. Au nom de tous les Belges, bienvenue au 25e Festival des Jeunes. Ouvrez vos cœurs au Seigneur. In naam van alle Belgische jongeren heten wij u welkom op het 25e Festival van de Jongeren in Medjugorje. Open uw harten voor de Heer. 이제 브라질에서 온 친구들을 맞이하겠습니다. Quem são os jovens e para onde irão sem Maria? Maria traz a paz que o coração inquieto de um jovem necessita. Por isso suplicamos tua ternura, ó mãe. Para os jovens do Brasil e do mundo inteiro. Tudo, tudo por Jesus, nada sem Maria. 카메룬. 카메룬입니다. 본소아 à tous. Au nom du peuple camerounais, tous les jeunes camerounais vous souhaitent bienvenue au festival. Merci. 센트럴 아프리카. 중앙 아프리카에서 온 친구들입니다.
Libara la kwe na eriti amaseka ti Centrafrique. Bimuna ala kwe nzoni gango na festival ti amaseka. Singila. Canada. 캐나다입니다. 캐나다. Canada welcomes all of the youth at this youth festival and we want to 이 젊은이 페스티벌에서 캐나다에서 여러분 모두에게 환영의 인사드립니다. 하느님께 감사드립니다. 저희는 캐나다 사람들입니다. Merci. Chile. 칠레입니다. Muy buenas tardes a todos desde Santiago de Chile. Venimos en representación de nuestro país en este hermoso festival donde la juventud es testimonio de Dios de nuestra Virgen. Viva la Virgen María. Viva Chile. China, China, China. 중국입니다. 你们好 yeah. 我们来自中国 China 希望你们有一个很好的青年节感谢天主感谢圣母 Alleluia 콜롬비아. 콜롬비아입니다. Buenas tardes, Medjugorje. Somos Colombia. 콜롬비아. Venimos a caminar el camino de María para encontrar a Jesús y a pedir por la paz de nuestro país. Orgullosos de estar aquí, Medjugorje. ¡Viva Jesús! ¡Viva María! ¡Viva Colombia! ¡No al aborto! ¡Congo! ¡Congo입니다! ¡Aleluya! ¡Aleluya! Mamá María, la congolesa Nyonso, me que demandé Baú. Va Sambila, va Kwiza l'année prochaine Awa pour que maman Marie Sambila Sam Nabao. Alléluia. Oba la Bielokosti. Côte d'Ivoire, 친구들입니다. Annonce Seine. Pèlerin de Medjugorje, la Côte d'Ivoire vous dit à quoi bas au 25e festival de Gênes. Yam Samelou et Cheba Nye Chabouem et Cheb la Côte d'Ivoire, Samelou Nye Chabouem, Maman Marie Samelou Mbia. Amen. Hrvatska. 크로아티아입니다. 찬미 예수 마리아. 저희는 크로아티아에서 왔습니다. 국경이 저희를 나누고 있지만 저희는 한 민족입니다. 저희가 이곳을 다녀갈 때는 어머니의 평화와 함께 돌아갔으면 좋겠습니다. 저희는 작은 나라이지만 하나의 세계 안에서 형제 자매들입니다. 크로아티아는 여러분을 사랑합니다. 체코 공화국입니다. 아호이! Zdravíme všechny poutníky z Moravy. A taky poutníky z Čech.
chceme se modlit, abychom poselství z Medjugorje přinášeli do naší krásné vlasti. A za víc voličů pro KDU-ČSL. Ahoj. Ahoj. Je Denmark 친구들입니다. 지금 바이킹에 올라오고 있습니다. Good afternoon, Medjugorje. Dobra večer, Medjugorje. The Danish Vikings would like to take a selfie with the future saints. Could everyone please say Jesus no more rain? 예수님 더 이상 비 내려주지 마세요라고 말씀해 주세요라고 두 친구들이 말했습니다. 셀카를 찍겠다고 그 말을 부탁을 했습니다. 하느님 축복이 있기를 바랍니다. 도미니코 공화국입니다. Buenas tardes. Venimos de la República Dominicana. ¡E viva Jesús! ¡E viva María! Congo, Zaire, Congo. Congo, 민주공화국, 자이르입니다. Nabino Bonso, Bana ya Kongo Kinshasa, na festival Oyo ya Bajen na Medjugorje. Maman Maria, abenisa biso Bonso, asembe la biso na kati ya festival Oyo, pona mboka na biso ekoma na kimia. Alléluia! Yeah! Alléluia! Yeah! El Salvador. El Salvador. El Salvador입니다. En El Salvador amamos a la gospa. Siervos de María, presentes en Medjugorje. ¡Aleluya! England, Engleska. England입니다. From England. 안녕하세요. 저희는 잉글랜드에서 왔습니다. 저희는 영국에서 하느님의 사랑을 가지고 왔습니다. 정말 용기 있는 신난 한 주가 되었으면 좋겠습니다. 잉글랜드에서 오신 모든 순례자분들에게 인사드리고요. 좋은 페스티벌 한 주 되었으면 좋겠습니다. 프랑스 친구들입니다. Au nom de tous les jeunes français, nous vous souhaitons la bienvenue pour le 25e festival des jeunes. Que la Vierge Marie vous bénisse et nous comble de sa joie. Amen. Amen. 지금 알파벳 순서대로 국가가 소개되고 있고요. 통역 규정대로 별다른 부연 설명 없이 제대에서 나오는 안내만 통역해 드리겠습니다. 독일 친구들입니다. Weitergebt und weitertragt nach Deutschland. Die Mutter Gottes braucht Apostel der Liebe, des Friedens und der Versöhnung in Deutschland. Halleluja! Guadalupe. Guadalupe에서 온 친구들입니다. Frères de Guadeloupe. Ils ont tout qui là. Bien bonsoir. Maman Marie, mettre l'amour et fraternité en cœur en nous. Nous cassons tes autres en bon festival. Wap wap! Haïti, Haïti. Haïti에서 온 친구들입니다. Banyè pou Haïti. Mwen pa wè jenès peyi mwen.
même pour mettre l'île en l'argent le bon moins. L'année prochaine, m'a envoyé deux jeunes dans le 26e festival dans Medjugorje. Dans le nom de Marie, m'a dit toute jeunesse, la passe un bon festival. Ave Maria! Honduras. 온두라스에서 왔습니다. 온두라스 아마 메주고리! 온두라스 non solo ama Medjugorje, sino que vive Medjugorje! Y Medjugorje vive en Honduras! Hong Kong. 홍콩에서 왔습니다. 마젤스카, 헝가리. 헝가리입니다. 시아스톡 마자록. 이스탄 호졌 벤네테켓 아 25. 이퓨샤기 탈알코조라 이데 메주고리에바. 기반뉴크 호 니토트 씨벨 포가드야톡 이스탄 케겔메잇 에스 마리아 세레테테잇. 세레툭 마리아. 알렐루. 인디아 인도입니다. Hey guys, you look so beautiful. Medjugorje, you look so beautiful. 안녕하세요, 여러분. 정말 아름다워 보입니다. 여기 인도 사람들이 많이 있기 때문에 이제는 인도 말로 하겠습니다. 코이비드세자의 스피리추얼 야트라 기념이나 We wish that all of here single person will go to home with a single experience. 여기에 계신 모든 분들이 집에 돌아가실 때는 각자 나름의 체험을 가지고 돌아가셨으면 좋겠습니다. 아일랜드에서 왔습니다. 지금 아일랜드어 갤릭어로 인사하고 있습니다. 이탈리아에서 왔습니다. 이탈리아니 sempre fedeli a Gesù, sempre fedeli a Maria. 저희는 이탈리아에서 왔습니다. 저희는 언제나 예수님께 그리고 성모님께 교회의 교황님께 신실한 사람들입니다라고 인사했고요. 성모님께서 우리에게 이곳으로 부르셨습니다 라고 인사를 했습니다. 아리가또 미나상. 아리가또 마리아 사마. Thank you everybody. Thank you Mary.
ここに来られる日本人の人はとても少ないんですけど、あのここで皆さんと一緒に、神様を賛美してマリア様のメッセージを生きることができるように一緒にあのお祈りしてください。일본에서온친구들이고요저희는이곳에일본인들이많지는않지만마음속에여러분모두를간직하고함께기도하고싶습니다그리고하느님께찬미드리고요그리고성모님의메시지를함께실천했으면좋겠습니다평화에모여저희를위하여빌어주소서라레미온레미온 Bonjour à tous. Nous vient de la Réunion, nous souhaitons à tous un bon festival. Latvia. Latvia. Lai slavēts Jēzus Kristus un Dieva māte Marija. Sirsnīgi sveicam Marijas draugus no Latvijas brīnišķīgajā Medžugorijā. Dieva māte Marija jau jūs ilgi gaidīja, un beidzot viņi visi jūs redz. Atrasties šeit kopā ar citiem svētceļniekiem ir neaizmirstami. Lai katrs mirklis, ko pavadāt Medžugorijā, ir Dieva žēlastības pilns. Viva Marija! Alelu! Alelu! Lebanon. 레바논입니다. 살람 من مدجغوريه الى لبنان ولكل اللبنانيه والشبيب الموجودين هون معنا واللي عم بيصلوا معنا من لبنان. نطلب منك يا عذراء تعطينا السلام لكل لبنان والشرق الاوسط. نشكرك يا ملكة السلام. Litva, Litva, Lithuania. Lithuania입니다. Gerbėjas Kristui. Sveiki, sveiki, Medžugorje. Sveika, Marija. Mes jau čia ir mylime tave. We love you, Marija. Macau, Macau. Macau에서 왔습니다. 大家好，我哋系嚟自澳门 Macau。我哋感谢圣母带领我哋嚟到麦主哥爷嘅青年节，我哋会将麦主哥爷啲信息带翻澳门。耶稣，我哋属于你 ，We belong to Jesus。우리는예수님사람입니다라고마지막에외쳐줬습니다그다음은몰타입니다 Viva Malta! Malta, we love Jesus. 저희는예수님을사랑하고평화의모성모님을사랑합니다이세상에평화를주십시오몰타여영원하라마르티니크에서왔습니다Voyez l'amour à dans chez nous. Merci, maman Marie. Alléluia, Jésus. Alléluia, Maria. Amen. Alléluia. Mexico. Mexico입니다. Era mexicano, eran mexicanos, eran mexicanos, su porte y su paz.
Hola, nosotros venimos en representación de México y les deseamos lo mejor a todos en este festival 2014. ¡Que viva la Virgen de Guadalupe! ¡Viva México! ¡Nigeria! ¡Nigeria입니다! ¡Praise the Lord! ¡Aleluya! ¡Aleluya! 주님께 찬미 드립시다. 나이지리아가 메주고리의 청소년 축제를 환영합니다. 저희와 함께 기도해 주십시오. 그래서 저희 나이지리아의 평화가 이루어질 수 있도록 기도해 주십시오. 파나마. 파나마입니다. 파라과이. 파라과이입니다. 파라과이 participando por primera vez en este festival hermoso de Medjugorje. Viva Paraguay, que viva la bomba. Vamos Paraguay, que viva. Que viva Medjugorje. Perú. Perú입니다. Hola, venimos desde Perú y que la Madre Santísima, Reina de la Paz, bendiga a cada uno de nosotros y ustedes. ¡Viva la Gospa! ¡Viva! Medjugorje, Tierra de María. ¡Aleluya! ¡Aleluya! Filipini. Filipini. Filipini입니다. Filipini. Mabuhay tayong lahat. Salamat kay Mama Mary at sa Panginoon from the Philippines. Polska, Poland. Polandia입니다. W imieniu polskiej młodzieży przybyłych na Festiwal Młodych do Medjugorje. Przebieg i owoce tego festiwalu powierzamy wstawiennictwu świętej Faustyny oraz świętego Jana Pawła II, apostołom Bożego Miłosierdzia, którzy swoim życiem i powołaniem realizowali przesłanie Jezu ufam Tobie. Zapraszamy wszystkich na Światowe Dni Młodzieży do Krakowa w 2016 roku. In nome dei Giovanni della Polonia diamo il benvenuto agli ospiti di lingua italiana giunti al festival. E li invitiamo per la giornata mondiale della gioventù a Cracovia. By the name of Polish people, I would like to welcome all of you in this festival. 폴란드 사람들을 대표해서 여러분 모두에게 환영의 인사드리겠습니다. 그리고 2013년의 크라코에 대해서 Au nom des jeunes polonais, bienvenue à tous les participants francophones au festival des jeunes.
Nous vous invitons au JMJ à Cracovie en 2016. Nous comptons sur vous. Portugal, Fátima. Portugal입니다. 파티마의 새 목동에 발현 중인 새 목동에 복장을 하고 나왔습니다. Desde Portugal vimos em nome dos pastorinhos de Fátima abraçar a nossa mãe, Krala Zemira, em Medjugorje. Ave, ave. Rumunska, Romania, Rumunska. Rumania입니다. Am venit din România, șai, la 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 la. S-o salutăm pe Maria, șai, la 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 la. Ea este măicuța noastră, șai, la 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 la. Și la greu ea nu ne lasă, șai, la la. To see our Mother Mary, Queen of Peace, to pray for peace in our hearts and peace. 저희는 평화의 모 성모님을 만나기 위해서 그리고 저희 마음의 평화와 이 세상의 평화를 위해서 기도하기 위해서 왔습니다. 러시아. 러시아입니다. Добрый вечер. От всей души. Рады приветствовать вас всех из России. Мы из России приехали с любовью молиться вместе с Господом за мир во всем мире и за мир между нашими братскими народами, которых здесь так много сегодня. Да благословит всех Господь. Ой, здравствуй, Междугорье. Я так давно мечтала сюда приехать, и вот наконец я здесь. Спасибо Господу. Аллилуйя! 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 Шкотска, Скотланд. Скотланд입니다. Hello, Medjugorje. Medjugorje, 안녕하세요. I said hello, Medjugorje. 전화 안녕하세요라고 인사드렸는데요. Scotland에서 아주 큰 환영의 인사드립니다. 우리에게 참으로 복되고 신나는 한 주가 기다리고 있습니다. 슬로바키아에서 왔습니다. 모의 сердце, пани Мария, укажем ей, какую мы страшно ему зради. A modlíme sa spoločne za horlivosť našich predkov a odvahu do novej evangelizácie. Zdravím vás, Slovensko! Južná Korea, South Korea. 한국입니다. Te amigo! 안녕하세요. 저희는 한국에서 온 친구들입니다. 우리나라의 평화 통일을 위해 기도해 주세요. 사랑해요, 메주고리. 스페인, 스파뇰스카. 스페인입니다. Buenas tardes, jóvenes. Desde España queremos daros la bienvenida a todos los peregrinos que han acudido a este Festival de los Jóvenes. Gracias a la Virgen por este gran regalo y dejad que ella actúe en vuestras vidas. ¡Viva la Reina de la Paz! ¡Viva España! ¡Olé!
스위스입니다. Salut zusammen, ein herzliches Willkommen an die Schweiz und an alle auf dem Platz. Wo sind in der Schweiz? Ciao a tutti della Svizzera! Bonsoir les Suisses! Buonasera a tutti i Grischunz! Tahiti! Tahiti! 타이티입니다. Bonjour à tous. I say yo, you say yo, okay? Yo, yo. Ra. Ra, na, na. Yorana. Yorana, ça veut dire longue vie à toi. Nous venons de Tahiti, Polynésie française, et nous vous souhaitons un bon festival. Tahiti, la perle du Pacifique. Merci Seigneur, merci Marie, Alléluia! Ukraina. 우크라이나입니다. Thanks you for your prayers. 우크라이나는 여러분을 사랑합니다. 저희를 위해서 기도해 주셔서 감사합니다. 미국입니다. Hello, everyone. 안녕하세요. 저희는 미국에서 왔습니다. We feel very blessed to be here in this beautiful town of Medjugorje with all of you. 메주고리에 여러분 모두와 함께 이 시간을 보내게 되어서 참 복되라고 생각합니다. 우리는 이곳에서 우리의 어머니인 성모님과 예수님과 함께 이 기쁜 한 주를 보낼 수 있을 것 같습니다. 여러분들이 진정한 참 미입니다. 참된 아름다움입니다. 그리고 마지막으로 베네수엘라입니다. Buenas tardes. Vengo representando Venezuela. Vengo a decirle a la GOSPA que Venezuela la quiere, Venezuela la ama, Venezuela la necesita. Venezuela sabe que la GOSPA está con cada uno en nuestro corazón. ¡Viva Venezuela! ¡Viva la GOSPA! ¡Viva Jesús! Dragi mladi, iz 60 zemalja. 젊은이 여러분, 지금 방금 60개국에서 등록되었다는 소식을 받았습니다. 이제 여기 있는 멋진 성가대와 함께 성체성사를 시작하겠습니다. 저희 합창단에는 20개국에서 온 친구들이 함께 하고 있습니다. 이제 주님께 찬미 드리는 시간을 갖도록 하겠습니다. 슬로베니아인데요. 순서대로 소개되지 못해서 마지막에 올라온 친구입니다.
성부와 성자와 성령의 이름으로 아멘. 사랑을 베푸시는 하느님 아버지와 은총을 내리시는 우리 주 예수 그리스도와 일치를 이루시는 성령께서 여러분과 함께. 친애하는 형제자매 여러분, 친애하는 젊은 청년 여러분, 친구 여러분, 우리는 삶을 살아가면서 많은 것들을 보지만 특별히 전리행위에서 우리는 완벽하게 이 전리 안에 집중해야 하는 순간들이 있습니다. 지금 우리는 입당 성가를 부르면서 점차적으로 이 성가를 통해서 우리들의 피부 안으로, 우리들의 세포 안으로 무엇인가 이 음악이 들어오는 것을 느낄 수 있었습니다. 우리는 자주 긴장을 하면서 살아가지만 그래도 우리는 가장 먼저 주님께 집중해야 할 필요가 있습니다. 오늘 제1독서에서 예레미야 예언서를 통해서 주님께서는 우리들에게 이런 말씀을 해주십니다. 우리들은 옹기장의 손에 들려있는 것입니다. 그래서 그분께서 만들어주시는 대로 우리는 삶을 살아가게 됩니다. 즉 주님께서 우리들에게 주신 그 거룩함, 성화의 길을 따라가는데 가장 먼저 우리는 아무것도 보이지 않는 아주 조그만 것이지만 우리들 안에 있는 것도 우리들을 통해서 주님께서는 너무나도 큰 활동을 하신다는 말씀을 하고 계십니다. 성모님께서 이것을 가르치십니다. 특별히 성모님께서는 우리들을 위해서 전구해 주시는데 특히 이 거룩한 미사를 합당하게 봉헌할 수 있도록 우리 모두가 집중해서 그분의 이 거룩한 만찬 안에 들어감으로써 이 만찬을 통해서 새로운 사람들, 거룩한 사람들이 될 수 있도록 청하도록 합시다. 그래서 지금까지 우리가 삶을 살아가면서 거룩한 성화의 길을 걸어왔지만 그 성화의 길 속에서 주님께서 함께하셨고 자비가 함께하셨고 그 자비를 통해서 좀 더 거룩하고 용서하는 사람들이 되도록 노력합시다. 사랑하신 하느님과 형제들에게 고백하오니 생각과 말과 행위로 죄를 많이 지었으며 자주 의무를 소홀히 하였나이다. 제 탓이요, 제 탓이요, 저의 큰 탓이옵니다. 그러므로 간절히 바라오니 평생 동정이신 성모 마리아와 모든 천사와 성인과 형제들은 저를 위하여 하느님께 빌어주소서. 전능하신 하느님, 저희에게 자비를 베푸시어 죄를 용서하시고 영원한 생명으로 이끌어주소서. 자비송과 영광송은 우리 전세계에서 온 청년 합창단이 불러주겠습니다. 하늘 높은 데서는 하느님께 영광. 글로리아
Gloria in excelsis Deo. 하늘 높은 땅에서는 주님께서 사랑하시는 사람들에게 평화. 주 하느님, 하늘의 임금님, 전능하신 아버지 하느님, 주님을 기리나이다, 찬미하나이다, 주님을 흠숭하나이다, 찬양하나이다, 주님 영광 크시오니 감사하나이다. Gloria, Gloria in excelsis Deo. 아들 주유 예수 그리스도님, 주 하느님, 성부의 아드님, 하느님의 어린 양, 세상에 죄를 없애시는 주님, 저희에게 자비를 베푸소서. 세상에 죄를 없애시는 주님, 저희의 기도를 들어주소서. 글로리아, 글로리아 in excelsis Deo. 성부 오른편에 앉아 계시는 주님, 저희에게 자비를 베푸소서. 홀로 거룩하시고 홀로 주님이시며 홀로 높으신 예수 그리스도님, 성령과 함께 아버지 하느님의 영광 안에 계시나이다. 아멘. Gloria, Gloria in excelsis Deo. 기도합시다. 하느님, 하느님의 더 큰 영광을 널리 전하도록 복된 이냐시오를 교회에 보내주셨으니 그의 도움으로 저희가 그를 본받아 이 세상에서 복음을 위하여 열심히 싸우고 마침내 하늘나라에서 그와 함께 승리의 월괴관을 받게 하소서. 성부와 성령과 함께 천주로서 영원히 생활하시며 다스리시는 성자 우리 주 예수 그리스도를 통하여 비나이다. 예레미야서의 말씀입니다. 주님께서 예레미야에게 내리신 말씀. 일어나 옹기장의 집으로 내려가거라. 거기에서 너에게 내 말을 들려주겠다. 그래서 내가 옹기장의 집으로 내려갔더니 옹기장이가 물레를 돌리며 일을 하고 있었다.
옹기 장인은 진 흙을 손으로 빚어 옹기 그릇을 만드는데 옹기 그릇에 흠집이 생기면 자기 눈에 드는 다른 그릇이 나올 때까지 계속 그 일을 되풀이하였다. 그때 주님의 말씀이 나에게 내렸다. 이스라엘 집안아, 주님의 말씀이다. 내가 이 옹기장이처럼 너희에게 할 수 없을 것 같으냐? 이스라엘 집안아, 옹기장이 손에 있는 진 흙처럼 너희도 내 손에 있다. 주님의 말씀입니다. 내 영혼아 주님을 찬양하여라. 내 한평생 나는 주님을 찬양하리라. 사는 동안 나의 하느님 찬송하리라. 너희는 지후들을 믿지 마라. 인간은 너희를 구원하지 못한다. 숨 한번 끊어지면 흙으로 돌아가고 그날로 모든 계획도 사라져버린다. 행복하여라. 야곱의 하느님을 구원자로 모시고 주 하느님께 희망을 두느니 주님은 하늘과 땅을 지으시고 바다와 그 안에 모든 것을 만드셨네.
주님, 저희 마음을 열어주시어 당신 아드님 말씀에 귀 기울이게 하소서. 주님께서 여러분과 함께 마테오가 전한 거룩한 복음입니다. 그때 예수님께서 군중에게 말씀하셨다. 하늘나라는 바다에 던져 온갖 종류의 고기를 모아들이는 그물과 같다. 그물이 가득 차자 사람들이 그것을 물가로 끌어올려 놓고 앉아서 좋은 것들은 그릇에 담고 나쁜 것들은 밖으로 던져버렸다. 세상 종말에도 그렇게 될 것이다. 천사들이 나가 의인들 가운데에서 악한 자들을 가려내어 불구덩이에 던져버릴 것이다. 그러면 그들은 거기에서 울며 이를 갈 것이다. 너희는 이것들을 다 깨달았느냐? 제자들이 예 하고 대답하자 예수님께서 그들에게 이르셨다. 그러므로 하늘나라의 제자가 된 모든 율법학자는 자기 곳간에서 새 것도 꺼내고 옛 것도 꺼내는 집주인과 같다. 예수님께서 이 비유들을 다 말씀하시고 나서 그곳을 떠나셨다. 주님의 말씀입니다. 오늘 강론은 헤르세고비나 프란치스코의 작은 형제회 관구 관구장이신 마린 밀레엔코 신부님께서 해주시겠습니다. 오늘 미사 집전도 헤르세고비나 성모 승천 프란치스코의 작은 형제의 관굿 관구장이신 밀렌코 신부님께서 미사 집전을 하고 계시고 강론도 해주시겠습니다. 다시 한번 여러분들 모두에게 환영의 인사를 드립니다. 메주고리에 오신 여러분들을 진심으로 환영합니다. 오늘은 조금 비가 와서 촉촉해졌는데요. 하느님의 은총의 사인 같습니다. 모든 구원 역사에서 우리는 늘 주님께 무엇인가를 청해왔습니다. 그러면서 비라고 하는 것은 우리들의 영혼과 마음과 대지를 정화하는 것으로 느껴지곤 했었습니다. 우리가 이곳에 가지고 온 모든 것들을 정화해 주시는 것 같습니다. 지내하는 형제자매, 특별히 젊은 친구 여러분, 모든 순간들은 특별합니다. 하지만
특별히 우리가 살아가고 있는 이 시기는 아주 이상하면서도 특별합니다. 왜냐하면 우리가 살아가고 있는 이 순간은 모든 것이 빠르게 신속하게 이루어져 가고 있고 정말 많은 것들이 중요한 것들이 있는 것은 사실입니다. 그래서 사람들은 살아가면서 가장 위험한 일들을 하고 있는데 우리들 스스로가 자연을 조정할 수 있다고 생각을 합니다. 그러면서도 자기 자신을 컨트롤할 줄을 모른다는 것입니다. 또 시간이 없다고들 투덜댑니다. 하지만 정말 쓸데없는 많은 것들에 자신들의 시간을 투자하고 있습니다. 또 우리는 여러 가지 많은 좋은 도구들을 가지고 살아가지만 그런 도구들을 제대로 사용하지 못하고 있습니다. 가치를 이해하지 못하는 것이죠. 그래서 어떤 리누스 바울링이라고 하는 과학자는 이런 말을 합니다. 너무나도 완벽한 도구들을 가지고 있지만 목적들이 혼란스럽다라고들 이야기를 합니다. 여러 가지 많은 다양한 것들을 걱정하지만 실질적인 것은 걱정하지 못하고 있습니다. 우리가 살아가고 있는 이 사회에는 여러 가지 많은 이데올로기에 의해서 조정되고 있고 컨트롤되고 있습니다. 그래서 인간의 본성의 모습을 잊어가고 있죠. 그래서 모든 것들이 인간 스스로 선택할 수 있다라고 생각하고 그렇게 여기도록 세뇌시키고 있습니다. 당연히 여기에서는 사람들은 자신들의 호흡이, 취미를 가지고 모든 것을 다 할 수 있다. 그러면서 많은 사람들은 큰 죄를 짓고 살아가고 있고 자기 자신을 파괴하고 있고 가치를 파괴하고 있습니다. 그러면서 자신들의 양심과 많은 사람들의 마음을 파괴하고 상처를 입혀가고 있는데 정말 군중이 이러한 양심의 상처를 받아가고 있습니다. 그러면서 사람들은 다른 사람들의 고통을 보면서 이런 곳에서 만족을 느끼고 있는 것 같습니다. 정말 대단한 고통을 느끼고 있지만 그러한 고통을 제대로 우리는 감지하지 못합니다. 이렇게 이곳 메주거리에는 돌투성인 산들이 있습니다. 이런 곳에서 우리는 많은 것들을 배우고 또 인간 이 현대인들에게 많은 희망을 주고 있는 것 같습니다. 세상에 많은 사람들은 이 세상을 찾아옵니다. 특별히 성모님의 품에 안기기 위해서 이곳을 찾아오고 성모님의 품을 약처럼 생각합니다. 이런 모든 혼란과 상처를 치료할 수 있는 약으로 생각하는 것이죠. 많은 사람들은 사랑에 굶주려 있습니다. 사람들은 그 사랑에 굶주려 있기 때문에 이곳을 찾아옵니다. 이곳은 벌써 33년 동안 사랑으로 부르고 있고 또 사랑으로 부르는 이곳에 이 세상에 얼마나 많은 고통이 있는지를 보여주고 있고 얼마나 많은 상처, 특별히 열려있고 그래서 따갑고 시린 상처가 있는지를 보여주고 있는 것이 이곳이라고 할 수 있습니다. 상처를 받으면 받을수록 사람들은 이곳을 찾아와서 사랑을 구하고 있기 때문입니다. 하지만 사람들은 그 자신의 상처받고 있고 고통당한다는 모습을 보여주고 싶어하지 않습니다. 그들은 겉으로 행복해하고 웃고 있는 것 같지만 그들의 그 속을 보게 되면 큰 고통과 상처 속에 살아가고 있습니다. 혹은 이런 겉으로는 행복한 척 미소를 지으는 척 하지만 대단한 광고판이나 홍보물 속에서 사람들은 그 고통을 숨기고 있는 것 같습니다. 하지만 이곳을 찾아왔을 때 사람들은 심지어는 평화의 모호를 찾아왔음에도 불구하고 사람들은 좋은 호텔과 멋진 응접실과 푹신한 소파에 앉아 있기를 원합니다. 혹은 어떤 열대지방의 바닷가나 해변가를 생각하기도 합니다. 그러나 혹은 사람들은 어떤 사람들과 험담이나 투덜거림 속에서도 기쁨을 느끼기도 합니다. 그러나 여러분들은 다른 것들을 생각해야 합니다. 이 세상에 숨겨져 있는 상처가 무엇인지를 보아야 합니다. 우리가 와 있는 곳이 어떤 곳인지 우리는 평화의 모후를 찾아왔다는 것 평화의 모후께서는 아주 단순한 말씀을 하시게 됩니다. 나에게 와라 라고 말씀을 하셨습니다. 나는 평화의 여왕이다. 내가 너희들의 엄마다 라는 그 단순한 말씀 한마디로 우리들은 그 평화의 어머니를 찾아오게 됩니다. 천상 어머니 성모님께서는 이 단순한 한 말씀으로 우리들에게 희망을 주시고 당신의 아들께로 우리들을 이끌어가고 계십니다. 하느님의 사랑을 우리들에게 보여주시고 그 사랑을 어떻게 우리가 실천하고 그 길로 갈 수 있는지 도구를 제공해주고 계시고 또 하느님께서는 절대로 우리들을 포기하거나 버리지 않으시고 사랑을 보여주신다는 것을 우리들에게 보여주십니다. 오히려 죄를 지은 인간을 거부하시지 않으시고 당신의 자비의 표징을 보여주십니다. 십자가를 통해서 당신의 놀라운 사랑, 완벽한 사랑을 보여주시고 우리들이 당신께로 돌아오시기를 기다리시면서 포기하시지 않습니다. 이곳 메주거리에서는 성모님은 다시 한번 우리들을 이러한 하느님의 사랑으로 돌아오라고 부르고 계십니다. 그래서 매일상의 염려로부터 우리들을 해방시키시고 우리들의 세상의 부담이나 혹은 우리들이 가지고 있는 어떤 야망이나 이 세상에 가지고 있는 많은 욕심이나 혹은 출세주의나
혹은 인간적인 이 개미굴로부터 우리들을 해방시켜서 그것보다 훨씬 더 중요한 것이 있다는 것을 가르쳐주고 계십니다. 우리가 어머니의 부르심, 어머니께서 부르시는 것을 제대로 듣지 않을 때 우리들은 자주 많은 것들을 잊게 됩니다. 성모님은 엄마로서 우리들의 영혼 안에 평화가 돌아오기를 원하시기 때문에 당신 팔을 벌리고 우리들을 보호하기 위해서 기다리고 계십니다. 성모님께서는 하느님의 사랑으로, 당신 아드님의 사랑으로 돌아오라고 말씀하시면서 끊임없이 너희들 자신을 먼저 용서하고 다른 이들을 용서하고 예수님의 품으로 돌아와라, 회개하라 라고 말씀하고 계십니다. 지내하는 젊은 친구 여러분, 여러분들은 지금 이곳에 페스티벌에 참여하고 계시는데 이제 올해가 벌써 25주년입니다. 여러분들이 이곳에서 여러 가지 다양한 강사들을 통해서 많은 좋은 말씀을 들으시겠지만 특별히 이곳에서 아주 구체적으로 아주 현실적인 이야기를 해주시는 분들을 만나게 될 것입니다. 이런 친구들의 말은 그렇습니다. 많은 세상에서 여러분들은 세상을 살아가면서 여러분들의 마음대로 여러분들이 가지고 있는 자유를 이용해서 살고 싶은 대로 하고 싶은 대로 해라, 세상에서 주는 모든 것들을 즐기고 쾌락 속으로 빠져들어라, 즉 그것은 자유의 세상이다, 국경도 없다, 한계도 없다, 그래서 이 정원에 있는 저 열매를 먹게 되면 너희들은 신들이 될 것이다, 마약을 취하는데 두려워하지 마라, 그러면 모든 세상의 고통이나 아픔이나 모든 절망감도 잊어버릴 것이다, 이렇게 해라, 이렇게 하는 것이 두려우냐, 두렵지 않다, 해봐라 해봐라 라고 유혹하게 됩니다. 이것이 바로 세상에서 제공해주던 이런 모든 부정적인 것들을 경험했던 사람들이 여러분들에게 이제 실질적으로 강사로 나와서 이야기를 해주게 될 것입니다. 그러면서 만약에 이러한 모든 것들을 해보고 마약을 해보았지만 이러한 절망감이나 실망감이나 고통이 해소되지 않는다면 좀 더 그 양을 늘리라고도 사회는 우리들에게 이야기하고 있습니다. 이런 것들을 경험해봤던, 현실적으로 경험했던 그 친구들은 이렇게 말을 할 것입니다. 해보아라 해보아라, 세상은 계속 해보아라 해보아라고 했지만 결국 그것은 자유가 아니라 노예였고, 그것은 희망이 아니라 고통이었고, 그것은 독립이 아니라, 즉 해방이 아니라 노예 생활이었다는 것을 분명하게 여러분들에게 증거해 줄 젊은이들이 이곳 페스티벌에 바로 이 제대에 서게 될 것입니다. 그들은 이러한 모든 것, 부정적인 것들을 경험해 보았습니다. 절망감, 쾌락 속에서 혼란스럽게 헤매고 있었던 그들이 기쁨, 마음의 기쁨이 무엇인지, 즉 절망으로부터 기쁨으로 나온 그런 젊은이들을 우리는 이곳에서 만나게 될 것입니다. 그래서 아주 조금씩 조금씩 이러한 따분함과 절망감과 감정을 잃어버렸던 무감각 속으로부터 나와서 천천히 새로운 삶의 전환을 하는 젊은이들을 여러분들은 만나게 될 것입니다. 그래서 공허감 속에 아주 작은 희망의 씨앗이 살아난다는 것을 그들은 보게 될 것이고 자기 자신이 무엇을 원하는지 깨닫게 됩니다. 우리는 삶을 살아가면서 많은 것을 느끼게 됩니다. 특히 볼프강 고에테는 이런 말을 했습니다. 법만이 우리에게 자유를 준다라고 했습니다. 법만이, 즉 규범만이 우리들에게 자유를 준다라고 했습니다. 그렇다면 법 중의 법은 무엇일까요? 규범 중의 규범은 사랑의 법입니다. 하느님을 무엇보다도 사랑하고 모든 너의 영혼과 마음과 너의 의식을 다해서 너의 모든 전 존재에 너의 모든 힘을 다해서 하느님을 사랑하고 네 옷을 네 몸같이 사랑하라 라는 법, 최고의 법입니다. 언제 가능할까요? 우리는 사랑의 법을 어겼는데 언제 어떻게 이렇게 사랑으로 되돌아갈 수 있고 어떻게 사랑의 규범 속으로 되돌아가고 실천할 수 있을까요? 우리들의 삶의 핵심에는 예수님이 계실 때, 하느님이 계실 때 가능합니다. 그렇지만 우리는 불행하게도 우리들의 삶 속에 늘 그 중심에는 하느님을 모시지 못하고 셀룰러폰, 더 좋은 것, 더 유행, 최첨단 차, 명예 혹은 자동차, 더 좋은 자동차, 명품 혹은 유행, 최신형, 또 다른 핸드폰, 또 다른 물질, 또 다른 명품, 끊임없이 또 다른 최고의 컴퓨터 등등을 우리들 소유하려고 합니다. 그러면서 이러한 모든 것들을 우리가 소유하고 그것들을 우리가 조종하는 것 같지만 결국 이런 것들을 우리가 소유하다 보면 우리들은 이러한 모든 물질에 의해서 조종당하게 됩니다. 결국 우리들은 이러한 모든 물건들에 의해서 노예가 되어버리고 맙니다. 이런 모든 것들을 고쳐야 하고 이런 것들을 유지하기 위해서 우리들은 그것들을 고치기 위해서 이곳저곳으로 다녀야 하고 그러다 보면 우리들의 많은 시간들을 소비하고 그러면서 우리들은 더 이상 그곳으로부터 빠져나오지 못합니다. 결국 우리들은 이런 물질과 이런 많은 우리들이 만들어낸 신상품의
노예가 되어서 그 속으로부터 빠져나오지 못하게 됩니다. 이러한 세상 속에서 우리들은 정말 자유롭고 모든 것들을 다 우리가 지니고 있고 우리가 소유하고 우리가 지배자처럼 행동하고 있지만 결국 우리들과 만들어오는 많은 것들 속에서 우리들은 뇌로 전락해버리고 맙니다. 그럼에도 불구하고 우리들은 끊임없이 무엇인가를 소유하려고 합니다. 우리들은 우리들의 필요 욕구를 충족하기 위해서 끊임없이 소유하려고 합니다. 그래서 우리한 모든 것들을 우리들 의식적으로 그런 것들을 사려고 하고 팔려고 하고 소비하려고 하고 축적하려고 합니다. 결국 그 속에서 우리들은 아무것도 느끼지 못합니다. 결국 우리들은 우리들의 영혼까지도 팔아서 이러한 모든 필요 욕구를 충족하려고 합니다. 그러나 정작 우리들이 필요한 것을 무엇인지도 모르면서 끊임없이 요구하고 충족시키려고 합니다. 아주 작은 것에서부터 우리들의 삶에 있는 모든 것들까지도 투자해서 이런 것들을 가지려고 합니다. 우리들 뒤에 있는 모든 것들 그런 것들을 우리들은 생각하지 못합니다. 그리고 늘 새로운 건 new 새로운 것 정말 어제 가졌던 그것이 이것은 낡은 것이 되어버립니다. 그리고 또 새 것을 사려고 합니다. 또 새 것을 사기 위해서 우리는 모든 것을 다 하려고 합니다. 그러면서 우리들의 젊음, 우리들의 이 젊음의 시기를 무엇인가를 사고 무엇인가를 충족하고 소유하는데 모두 소비해버립니다. 자, 젊은이 여러분, 우리 생각해봅시다. 우리들의 젊음은 어디로 가고 있습니까? 무엇을 축적하고 있습니까? 어디로 가고 있나요? 무엇을 생각하고 있나요? 정말 우리들의 평화는 어디 있는지 여러분들 생각해 보셨습니까? 여러분들 메주고리에 잘 오셨습니다. 잘못 오신 것이 아닙니다. 이건 메주고리에는 성모님의 품입니다. 성모님의 가슴입니다. 성모님은 우리들을 사랑하시고 우리들이 삶을 살아가는데 가장 필요한 것이 무엇인지를 알려주시는 곳, 그것은 평화입니다. 하느님을 향한 사랑, 이웃을 향한 사랑을 가르쳐주시는 곳입니다. 우리가 이러한 세상 속에 살면서 우리는 이제 현실 속의 현실 감각을 가지고 살아갈 수 있도록 가르치는 것이 바로 이곳 메주고리에입니다. 그래서 우리는 여러분들은 이 미사를 통해서 또 이곳 유스 페스티벌을 시작하는 이 순간 우리들 손으로 만져야 합니다. 우리들 손으로 캐치하고 그것을 잡아야 합니다. 하느님의 모상을 우리가 분명히 느껴야 합니다. 여러분들이 정말 여러분들이 삶을 살아가면서 이웃들에게 증오심을 분출했고 여러분 그 사람들에게 축복을 하기 전에 분노를 폭발시켰거나 증오를 폭발시켰다면 이제 지금부터 여러분들의 마음 돌 같은 그 마음을 풀어버리고 여러분들의 축복의 마음으로 그들의 손을 잡으시고 그들을 어루만지시고 그들을 캐치하시기 바랍니다. 용서하십시오. 예수님께서 여러분들을 용서하시는 것처럼 예수님은 지금 이 순간 여러분들을 용서하고 계십니다. 예수님께서는 화해의 빛으로 여러분들에게 다가가십니다. 진정한 빛으로 여러분들에게 다가가십니다. 화해의 빛, 이러한 화해의 빛이 여러분들 자신들을 이렇게 여러분들을 고귀한 사람 그러므로서 여러분들 예수 그리스도의 몸을 진정으로 모시고 그분의 몸을 모시고 앞으로 나갈 수 있도록 하십니다. 이것이 바로 성모님의 목적이고 그렇기 때문에 성모님께서 이곳으로 여러분들을 부르셨습니다. 가장 먼저 여러분들에게 평화를 주시기 위해서입니다. 여러분들이 이곳 메주고리에 오셨습니다. 여러분들은 이제 믿음을 가지고 성모님처럼 이렇게 말씀하시기 바랍니다. 당신 말씀이 제게 이루어지기를 바랍니다 라고 분명하게 말씀하시기 바랍니다. 그렇게 하신다면 주님께서는 항상 우리들과 함께 한다는 것을 여러분들은 확신하게 될 것입니다. 하느님께서는 늘 우리들과 함께 하시고 우리가 아무리 어려운 순간을 걸어간다 할지라도 우리는 절망하거나 무너지지 않습니다. 왜냐하면 그분께서 매 순간 매주마다 이 세상 끝날까지 우리와 함께 한다는 확신이 우리들과 함께 할 것이기 때문입니다. 하느님은 절대로 인간을 버리시지 않습니다. 아니 포기하지 않습니다. 아니, 인간이 하느님을 버릴 수 있고 인간을 하느님을 속일 수 있지만 자기 자신을 포기할 수 있지만 하느님은 절대로 인간을 포기하시지 않습니다. 당신의 삶 속에서 우리들을 배제하지 않습니다. 늘 우리들을 끌어안습니다. 그렇다면 나는 무엇을 두려워합니까? 왜 내가 회개를 두려워합니까? 내 마음에 있는 공포가 무엇이고 두려움이 무엇이고 염려가 무엇입니까? 우리 각자는 삶을 살아가면서 회개의 다양한 길을 걸어갑니다. 우리가 회개의 예라고 대답했을 때 평화의 모후께서 그 길을 보여주십니다. 아멘. 함께 주님께 전례적인 보편 기도를 봉헌하겠습니다. 공동 기도를 봉헌하지만 우리들의 마음 안에 있는 기도도 정성껏 봉헌하겠습니다. 주님이신 예수님,
당신의 어머니를 통해 우리들을 이곳 메주고리에 불러주셔서 고맙습니다. 저희들이 이 페스티벌 기간 동안 저희들의 마음을 정화할 수 있도록 도와주시고 그래서 신실한 기도를 드리는 페스티벌 기간이 되게 하소서. Herr, wir bitten dich für uns Jugendliche, die aus der ganzen Welt hier an diesen Ort gekommen sind, um Frieden, Freude, Trost und Gnaden von dir und deiner Mutter, der Königin des Friedens, zu erlangen. Wir bitten dich, erhöre uns. 주님, 저희들이 이 페스티벌에 참여하면서 동정 마리아를 통해서 당신을 만나게 해주소서. 주님, 저희들이 희망과 영적인 기쁨을 이곳에서 찾게 하소서. 무레이, 아나 제이나운, 메주고리에, 비슈타 아드날 콜, 비 탈렌티 콜라, 리타이트나. Blisfin u b'ħafna modi oħra. Enna, anka b'mermezz ta' Marija, biex dawn it-talenti nużawhom fit-tajjeb u biex nersqu aktar lejk u nsiru nafuk aktar, nitolbu. Pentru ca toți preoții prezenți la acest festival să fie inspirați de Spiritul Sfânt și astfel să poată îndeplini voința lui Dumnezeu prin toate acțiunile lor. Pentru ca toți oamenii să renunțe la importanța acordată valorilor materiale și să cunoască adevărata valoare a umilinței și simplității. Să ne rugăm! Pane, prosíme ťa za mladých ľudí na Slovensku, ale na celom svete, aby dokázali s radosťou a otvoreným srdcom kráčať za tebou. Prosíme ťa. Signore Gesù, 주님이신 예수님, 25주년 페스티벌에 참여하면서 저희들이 기쁨과 고통을 가지고 왔습니다. 저희들이 희망과 아픔도 가져왔습니다. 청하오니 예수님, 당신의 엄마 마리아를 통해서 하느님의 계획, 우리들 각자를 위해서 당신이 생각해 주신 그 계획을 저희들이 잘 이해하게 하소서. 네비시키 어체 Pomagaj nam spoznati Tvojo brezmejno ljubezen in milost, hkrati pa nam pomagaj prepoznati Tvoj klic in vli nam poguma ter moči, da mu bomo lahko sledili. Seigneur, en cette ouverture du 25e Festival des Jeunes de Medjugorje, 주님, 메주고리 페스티벌에 참여하는 모든 젊은이들을 위해 기도하오니, 특별히 이 젊은이들이 온 모든 날에 당신의 평화를 주시고 주님께서 약속하신 모든 것들을 저희들이 깨닫고 거룩한 길을 걸어가게 하소서. 주님께서 약속하신 모든 것들을 저희들이 깨닫고 거룩한 길을 걸어가게 하소서. To make God the very center of our homes, our lives, and our hearts. Let us pray to the Lord. I ti, Bože, vidiš sve. Nitko od nas ovdje nije prazan, nije praznih ruk. 모든 것을 보고 계시는 주님, 저희들 모두가 빈손으로 오지 않았습니다. 복되신 성 이냐시오를 통해 또 우리들의 어머니 평화의 여왕이신 성모님을 통해 청하오니 이러한 모든 저희들의 것을 받아주시고 들어주소서. 아멘.
형제자매와 여러분, 우리가 마치는 이 제사를 전능하신 하느님 아버지께서 기꺼이 받아주시도록 기도합시다. 주 하느님, 복된 이냐시오를 기리며 바치는 이 제물을 받으시어 모든 거룩함의 샘인 이 성사로 저희를 거룩하게 하시고 진리로 이끄소서. 우리 주 그리스도를 통하여 비나이다. 주님께서 여러분과 함께 마음을 드높이 우리 주 하느님께 감사합시다. 거룩하신 아버지, 사랑하시는 성자 예수 그리스도를 통하여 언제나 어디서나 아버지께 감사함이 참으로 마땅하고 옳은 일이며 저희 도리어 구원의 길이옵니다. 아버지께서는 말씀이신 그리스도를 통하여 모든 것을 창조하시고 그분을 저희에게 구세주로 보내셨으니 그분께서는 성령으로 인하여 동정 마리아에게서 사람으로 태어나셨나이다. 성자께서는 아버지의 뜻을 이루시고자 십자가에서 발을 벌려 백성을 아버지께 모아드리셨으며 죽음을 이기고 부활하셨나이다. 그러므로 저희는 모든 천사와 성인과 함께 아버지의 영광을 찬양하나이다. 거룩하시도다, 거룩하시도다, 거룩하시도다. 오늘의 주 하느님, 하늘과 땅에 가득 찬 그 영광, 높은 데서 호산나. 주님의 이름으로 오시는 분 찬미 받으소서. 높은 데서 호산나. 거룩하신 아버지, 아버지께서는 모든 거룩함의 샘이시옵니다. 간구하오니 성령의 힘으로 이 예물을 거룩하게 하시어 우리 주 예수 그리스도의 몸과 피가 되게 하소서. 스스로 원하신 순환이 다가오자 예수께서는 빵을 들고 감사를 드리신 다음 쪼개어 제자들에게 주시며 말씀하셨나이다.
너희는 모두 이것을 받아 먹어라. 이는 너희를 위하여 내어줄 내 몸이다. 저녁을 잡수시고 같은 모양으로 잔을 들어 다시 감사를 드리신 다음 제자들에게 주시며 말씀하셨나이다. 너희는 모두 이것을 받아 마셔라. 이는 새롭고 영원한 계약을 맺는 내 피의 잔이니 죄를 사하여 주려고 너희와 모든 이를 위하여 흘릴 피다. 너희는 나를 기억하여 이를 행하여라. 신앙의 신비요. 아버지, 저희는 그리스도의 죽음과 부활을 기념하며 생명의 빵과 구원의 잔을 봉헌하나이다. 또한 저희가 아버지 앞에 나와 봉사하게 하시니 감사하나이다. 간절히 성하오니 저희가 그리스도의 몸과 피를 받아 모시어 성령으로 모두 한 몸을 이루게 하소서. 주님은 온 세상에 널리 퍼져 있는 교회를 생각하시어 교황 프란체스코와 조지교 라트코와 모든 성직자와 더불어 사랑의 교회를 이루게 하소서. 부활의 희망 속에 고이 잠든 교우들과 세상을 떠난 다른 이들도 모두 생각하시어 그들이 주님의 빛나는 얼굴을 배웁게 하소서. 저희에게도 자비를 베푸시어 영원으로부터 주님의 사랑을 받는 하느님의 어머니 복되신 동정 마리아와 복된 사도들과 모든 성인과 함께 영원한 삶을 누리며 성자 예수 그리스도를 통하여 아버지를 찬양하게 하소서. 그리스도를 통하여 그리스도와 함께 그리스도 안에서 성령으로 하나 되어 전능하신 천주 성부 모든 영예와 영광을 영원히 받으소서. 주님께서 가르쳐 주신 기도를 다 함께 정성드려 바치겠습니다. 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 Panem nostrum quotidianum da nobis hodie et dimitte nobis debita nostra sicut nos dimittimus debitoribus nostris enne nos inducas in tentationem sed libera nos a malo. 주님, 저희를 모든 악에서 구하시고 한평생 평화롭게 하소서. 주님의 자비로 저희를 언제나 죄에서 구원하시고 모든 시련에서 보호하시어 복된 희망을 품고 구세주 예수 그리스도의 재림을 기다리게 하소서. 주 예수 그리스도님 일찍이 사도들에게 말씀하시기를 너희에게 평화를 두고 가며 내 평화를 주노라 하셨으니
저희 죄를 헤아리지 마시고 교회의 믿음을 보시어 주님의 뜻대로 교회를 평화롭게 하시고 하나 되게 하소서. 주님께서는 영원히 살아계시며 다스리시나이다. 주님의 평화가 항상 여러분과 함께. 평화 인사를 나누십시오. 하느님의 어린 양, 세상의 죄를 없애시는 주님, 자비를 베푸소서. 하느님의 어린 양, 세상의 죄를 없애시는 주님, 자비를 베푸소서. 하느님의 어린 양, 세상의 죄를 없애시는 주님, 평화를 주소서. 하느님의 어린 양, 세상의 죄를 없애시는 분이시니 이 성찬에 초대받은 이는 복되도다. 주님, 제 안에 주님을 모시기에 합당치 않사오나 한 말씀만 하소서. 제가 곧 나으리이다. 여러분들이 앉아계시는 벤치 사이사이에 보면 넓은 복도 있습니다. 복도 형태로 여러분들이 쓰셔서 서로 마주보고 서 계시면 신부님들께서 직접 성찬을 모시고 가셔서 영해 주십니다. 성당 안에 계시는 분들도 같은 방법으로 서 주시고 성당 주변에 계시는 분들은 성당 가까이 쪽으로 오셔서 길게 줄을 서서 계시면 신부님들께서 직접 성찬을 모시고 가셔서 영해 주십니다. 여러분들 주의사항은 소지품 조심하시기 바랍니다. 여러분들 소지품 조심하십시오.
Yeah.
기도합시다. 주님, 복된 이냐시오를 기리며 이 찬미의 제사로 감사를 드리고 비오니 저희가 영원토록 주님의 영광을 찬미하게 하소서. 예수 그리스도를 통하여 비나이다. 신하는 젊은 친구 여러분, 몇 가지 공지사항 말씀드리겠습니다. 오늘 저녁 미사는 헤르체고비나의 관구장님이신 밀렌코 슈테코 신부님께서 해주셨고 335명의 신부님들께서 함께 미사를 집전해 주셨습니다. 각 단체장들에게 말씀드립니다. 각 단체장들께서는 이곳 광장 곳곳에 특히 우리 프란체스칸 젊은 청년들이 준비하고 있는데 빨간 티셔츠를 입은 젊은이들이 있는 곳에 가셔서 꼭 단체를 등록해 주시기 바라고 페스티벌 이외 다른 프로그램, 각 개별적인 프로그램은 만들지 마시기 바랍니다. 또 하나 정말 중요한 것은 여러분들 페스티벌 프로그램에 꼭 참여하시기 바랍니다. 참여하시지 않으면 정말 중요한 것을 잃게 되고 이곳에 온 의미가 없습니다. 또 하나 혹시 이곳에서 이루어지고 있는 모든 일정은 여러분들이 DVD를 통해서 DVD를 구입하실 수 있고 DVD로 모두 녹음이 되고 있습니다. 다시 한번 말씀드리지만 여러분들의 개인 소지품들 조심하시기 바랍니다. 여러분들의 개인 소지품들, 여권이나 돈 등은 여러분들이 가장 잘 지니셔야 합니다. 또 여러분들이 계시는 숙소 이외의 다른 곳은 벗어나시지 마시기 바랍니다. 신부님들이 많이 계십니다. 그러니까 신부님들을 통해서 꼭 고해성사를 보시기 바랍니다. 꼭 고해성사의 기회를 잃지 마십시오. 또 여러분들 마음 안에 평화를 꼭 유지하시고 여러분들 주변에도 평화를 유지하시기 바랍니다. 채널클로 공동체 젊은이들이 부활청동 십자가 쪽에 100m 정도가 넘는 큰 플랜카드를 준비했습니다. 그곳에서 여러분들의 기도, 꼭 원하시는 기도를 거기에다가 적어주시면 됩니다. 여러분들의 각국 언어로 적으시면 됩니다. 그리고 마지막 날 저희들은 이 큰 플랜카드를 이제 봉헌하게 될 것입니다. 내일 아침 6시에 발현 언덕에서 여러분들 모두 함께 로사리 기도를 시작하도록 하겠습니다. 발현 언덕입니다. 그래서 발현 언덕 성모상 앞에서 우리들의 모든 페스티벌을 그곳에 봉헌을 하고 마지막 페스티벌의 마지막 날은 십자가산에서 파견 미사로 이 페스티벌을 끝나도록 하겠습니다. 내일 아침 6시에 발현 언덕 공 성모상 앞에서 만나도록 하겠습니다. 6시에 성모상 앞으로 오시기 바랍니다. 그리고 기도가 끝난 뒤에 이곳에서 오전 9시에 내일부터 시작이 됩니다. 내일 아침 9시 기도는 9시에 페스티벌 기도, 아침 기도가 시작이 됩니다. 다시 한번 말씀드리지만 시간을 정확하게 지켜서 페스티벌에 참여해 주시기 바랍니다. 그래서 우리가 정말 영적으로 일치하고 함께 할 수 있도록 도와주시기 바랍니다. 내일을 그리고 저녁에 여러분들 꼭 초를 가져오시기 바랍니다. 내일 저녁 미사에 참여하시기 전에 꼭 초를 하나씩 가져오시기 바랍니다. 미사가 끝난 뒤에 오늘 저녁은 미사가 끝난 뒤 함께 무릎을 꿇고 사도신경과 7번의 주목형 기도를 봉헌하겠습니다. 그리고 여러분들이 가져오신 성물 축복이 있겠습니다. 그리고 나서 성가, 찬미와 함께 성시간과 성체연시와 성체강복이 이루어집니다. 그래서 복고비치 신부님께서 성체현시와 성체강복을 인도해 주시고 안떼 부코비치 신부님께서 강사로 이곳 페스티벌에 계속 함께해 주시겠습니다. 다시 한번 평화의 모 사랑의 학교에 오신 여러분들을 진심으로 환영합니다. 본당 신부님 환영 인사에 감사를 드립니다. 정말 제 마음 안에 남아있는 몇 마디가 있는데 꼭 여러분들과 나누고 싶어요. 정말 이곳에 많은 신부님들이 찾아오셨습니다. 저는 오랫동안 이곳에서 이 신부님들과 함께 생활을 했고 또 그래서 잘 알고 있습니다. 또 많은 이곳에 계시는 오신 신부님들은 큰 사랑을 가지고 이 젊은이들과 함께 이곳에 찾아오셨는데 이런 신부님들을 통해서 주님의 은총인 꼭 고해성사를 보시고요.
또 우리가 사도신경과 일곱 번의 주목된 기도로 오늘의 전례를 즉 이 미사를 마치겠지만 특별히 이 기도 사도신경과 일곱 번의 주목된 기도는 성모님께서 우리들에게 또 꼭 마음을 다해서 해달라고 청하셨던 기도이기도 합니다. 그래서 마음을 다해서 이 기도 함께 봉헌하면서 미사를 마치도록 하겠습니다. 주님께서 여러분과 함께 복되신 동정 마리아 평화의 모의 존귀를 통해서 전능하신 천주 성부와 성자와 성령께서는 여기 있는 모든 이들을 강복하소서. 이제 무릎을 꿇고 사도신경과 일곱 번의 주목연 기도를 봉헌합니다. 전능하신 천주 성부 천지의 창조주를 저는 믿나이다. 그 외아들 우리 주 예수 그리스도님 성령으로 인하여 동정 마리아께 행태되어 나시고 본시오 빌라도 통찰에서 고난을 받으시고 십자가에 못 박혀 돌아가시고 묻히셨으며 저승에 가셔 사흗날에 죽은 이들 가운데서 부활하시고 하늘에 올라 전능하신 천주 성부 오른편에 앉으시며 그리로부터 사녀와 죽은 이를 심판하러 오시리라 믿나이다. 성령을 믿으며 거룩하고 보편된 교회와 모든 성인의 통공을 믿으며 주의 용서와 육신의 부활을 믿으며 영원한 삶을 믿나이다. 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 하늘에 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 이 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 이 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 이 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 이 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 이 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계신 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다.
영광이 성부와 성자와 성령께 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 은총에 가득하신 마리아님 기뻐하소서. 주님께서 함께 계시니 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다. 영광이 성부와 성자와 성령께 가서 주님의 복음을 전합시다. 곧이어서 성물 축복이 이어지겠습니다. 성물 축복과 성체의 현시와 성체의 강복이 이루어지겠습니다. 다시 한번 공지사항 말씀드리겠습니다. 내일 오전 6시, 즉 내일 아침 6시에 발현산 성모상 앞에서 모이도록 하겠습니다. 그래서 함께 기도를 한 뒤에 이곳 야외제대 광장에서는 내일 오전 9시부터 페스티벌 아침 기도로 강연이 시작이 됩니다. 내일 오전 6시에 발현 언덕 성모상 앞에서 모입니다. 그리고 오전 9시에 이 자리에서 아침 기도를 시작으로 강연이 시작이 됩니다. 여러분들 소지품 다시 한번 조심하시기 바랍니다. 그리고 내일 저녁 미사에 참여하실 때는 각 개인별로 꼭 초를 준비하시기 바랍니다. 오늘 저녁 미사는 밀렌코 쉐트코 신부님께서 미사를 봉헌해 주셨고 오늘 전 세계에서 오신 신부님들은 335분께서 함께 공동 미사를 집전해 주셨습니다. 또 오늘까지 이곳 국제 유스 페스티벌에 참여한 나라는 60개국으로 집계가 되었습니다. 이제 시간이 갈수록 더 많이 늘어나겠지요.
blagoslov nabožnih predmeta. Blessing, zegnum, benedizione. U ime Otca i Sina i Duha Svetoga. Pomolimo se. Svemogući vječni Bože, molimo te po zagovoru blažne Djevice Marije, izlij svoj blagoslov na tvoje vjerovanje.